80歲，就70歲了，不敢走就是80歲。好，你敢走就70歲。他走能夠走這麼遠，哈，我們走這麼遠，我們現在是60歲，他走過去就是50歲。要忍耐，還有100公尺。 這可能愛有東西分𠊎咬，𠊎正行得過去，咬鞋哦，啊，算了啦。 你痛哪？痛卡卡，哎。 哦，恁痛哦，也係有幾多人呢，有幾多人可以用恁呢脫鞋行得過呢。 嘿，該老人家吼，該脫鞋吼，腳順攏來該行呢。 哈，吼，呀，老人家皮係毋係過賁哦？ 哎，愛輒輒行吼，𠊎个身體吼，會盡好啦，該个心臟啦吼，好來，咱个頭腦、手都會很好，而且腳是人第二個心臟，哎。 好，總算係𠊎看面都無麼个表情，你係不時來行个啦。 食有機个，吼，身體會較好，吼，你都無咧食吼，跤都痛。 好，鄉親啊，無見過到𠊎个正加出來个。 你看真的快受不了了。 有機會哦，來到這隻个，來行看看咯，一定愛脫鞋哦，恁呢行幾站看看咯，看係毋係恁呢表情。